飘30骑，众将三军两边齐。擂鼓咚咚震天地，七条不归望红旗。恩上，我赐你。只因安禄山造反，龙王挂帅出征，叫众三日军。 有。 听我号令。 是。 我知你在沙场， 哦。 三军。 有。 听本上号令。举目抬头三军望。个个将士勇气壮。哪个贪生怕死为军令？军令如山硬不让。叫各位苦来听杀令。哎，命由天赋，防水开路，有谁搭桥，不得有误。 令。 小燕将下山，好比猛虎过去呀。叫个西湖来听我令。哎，引路二路先锋，直冲关营，不得有误。 好嘞。 四百敌人当胜仗，叫国王国父国贵听令。兵分三路，与我前去对敌。 好嘞。 待本帅亲自上战场。与我脱下披挂，提枪上阵。来将听命。 本山郭子仪。 哦，郭子仪啊，老匹夫，我不上上，劝你快快下马投降，饶你老命。 嘿，本山银枪之下，不上小子，与我同上效命。 我二六三。 哦，二六三呐，小贼子。想到唐王对你不薄，你为何居心不良？趁我枪下之间，拷就渴酒，刀就这把，若是不帅，叫你有来无回。 老匹夫休得多言，看刀！ 开枪！哎呀，罢了啊！ 报销了。有请爹爹。 哎嘿，好！不愧是英雄出少年呐！哈哈哈哈哈哈！周三军。 有。 将二位贼押入刑府，送往京都，由万岁亲自发落。 是。 班师回朝。啊！哈哈哈哈哈哈！ 大姐王朝。凤阁龙楼，万古千秋。哈哈哈哈。众卿平身。 谢万岁。 孤王大唐元宗，陈子恒安禄山，狼子野心，招兵买马，翻进长安，要得大唐天下。蒙老将军郭子仪率子领兵出征，胜擒安禄山。如今樊子已打入天牢，去后奋战，金殿之上，犒赏有功之臣。啊，老将军！ 万岁！ 老将军白发苍苍，宝刀不老，胜擒安禄山，大大立功，孤王应该重重封赏。 万岁，今日我擒安禄山，非是老臣，乃是我六子郭儿之功哦。 哦，不知哪一个是郭儿呀？ 郭儿快快见过万岁。 臣郭儿叩见吾主万岁。 你就是郭儿？ 正是。 抬起头来。哎呀呀，好一个美少年！驾龙威，志气强，就是仙童要得香。眉清目秀人英俊，郭儿松玉难比他。啊，梓童，后宫还有君才女，来一个君臣结亲成佳话。啊，老将军。 万岁。 叫郭儿今几岁，可曾合过双亲床？ 万岁。郭儿年纪20春，功名未成，未有配婚。 归故来听孤封，孤王早已为父。你几时完婚？ 哈哈哈哈哈哈！啊，万岁，王儿在后宫不知，待我前去报喜。 哦，有劳梓童了。圣君爱乐山，大霸天下，如今君臣同乐，有功之臣应该重重封赏，众位爱卿再立两拜，听孤王来封。举国上下齐声啊平，承蒙天下国家臣，老将军。 臣在。 孤王封你汾阳王。 谢主恩。 从今后儿女亲戚亲家亲，不用过来听孤封。哎，好，加官三级还朝廷。哦。我过来听孤封。兵部侍郎在朝廷。 万岁。 我过来听孤封。哎，好。户部尚书在朝中。 万岁。 我跪过来听孤封。 哎，好。 众位金殿大将军。 谢万岁。 各席过来听孤封。各位元帅统领三军。 谢万岁。 哈哈哈哈哈哈！ 万岁。啊，万岁，王儿他满口答应，已经准备妥当。 哦，好，好，好。啊，老爱卿。 啊。 今日乃是黄道吉日，就让这对小夫妻在金殿完婚，你看如何啊？ 一切由万岁做主。 内侍臣。 哎。 传旨下去，公主驸马金殿交班天地，点起龙凤金啊钟。 万岁旨，公主驸马上殿交班天地。一拜天地，二拜高堂，夫妻对拜，双双洞房。 哈哈哈哈哈哈！啊，老爱卿。 啊。 各位爱卿，恭贺大把御酒，请啊。 请。哈哈哈哈哈哈！哎呀！是他们带路么？呀。 那么你真是我是？ 哦，公子，今日是我爹娘70寿诞，你我理该前去拜寿啊。 既是公婆70寿，理该前去。哎，那么你先去，等我回宫梳妆打扮，即刻就来。 公子，那你要快点来呀。 知道。 公子，你一定要来呀。 哎呀，知道，知道。是寒门，公子，是寒门，今日乃是我公婆70寿，待我梳妆打扮，前去拜寿。公子，你要去拜寿？这寿你是拜不得的。为何拜不得？人妻不法，你家是君，我家是臣，这寿是何拜得？拜不得，拜不得。公子，人妻家法，你是儿媳，这寿是拜得的。拜得，拜不得，拜得，拜不得，拜不得。哎，人妻不法，我家是君，那我家是臣，这个寿岂不是拜不得？拜不得，既是拜不得，是寒门，公子，我就回去吧。老王爷，请。 夫人请呐。 请。 哈哈哈哈哈！华堂寿宴开， 儿孙满家齐。 夫人请。 老王爷请啊。啊，老王爷，今日是你我70寿诞，因何不见众儿媳到来呀？ 啊，众儿媳到。 哦，华华有请。 小弟。 二嫂。小弟。三哥、三嫂。小哥、四嫂。五嫂嫂。 我拜见爹爹母亲。 我儿媳罢了。 爹爹母亲。 我请，我的请。不过，今日爹娘70寿诞，你难得进京，弟兄们理该唱和一番。 是啊，不知今日公子他来不来呀？ 爹娘寿诞，公子岂有不来之理呀？ 若是公子能来，那才是合家欢呐。 请。儿见爹爹母亲。 我儿罢了，不知万岁今日可有旨意？ 万岁准儿免朝3日，在家侍奉爹娘。 也好。 老王爷，今日是你寿诞，受老身一拜。 有我作陪。啊，哈孩儿，孩儿。慢走，六弟慢走。接待宾客，相礼劳军。不免宫门挂起红灯，也可与驸马双喜归宫。四孩们，公子，宫门挂起红灯，等驸马回宫，拜迎四儿子。 一见红灯怒起，大胆的打碎他有真的。纵然你不挂红灯不见我，今日也要闯进门，满地大红进宫廷。呸！ 金公子红灯打碎，是哪个打碎的？ 是我打碎的。 你打碎红灯是何意？ 我却为的是你。 为我何来？ 我且问你，世界之上何者为大？ 天地为大。 何者为尊？ 父母为尊。 在家的时节， 孝顺父母。 出家之后呢？ 尊敬公 婆。且又来，你既知道出家之后尊敬公婆，今日是你公婆70双寿，你为何不去拜寿啊？今日是分了王寿大庆，文武百官都到齐，众兄嫂成双作对来拜寿，只有我独自一人羞羞，应怎样的祝福你，不去拜寿是何意？ 啊，我知道你怒气冲冲，哎呦，却原来为此区区的小事 体。我小事嘞。 你讨我不把公婆亲，我笑你驸马不知礼。 我说是我不知礼，分明是你把我的娘看不起。 并非我不敬公婆不拜寿，从来是君拜臣不知礼。 君臣名分谁决定？你家里国家便是我归的亲，哪一个儿媳不把公婆拜，哪一个丈夫见妻要行大礼。 我虽做你驸马，比不得民间风雨情。要知道你我的身份不能比，凤凰雀鸟有高低。你是唐家的陈英子，我乃是金枝玉叶的王的。 可恼，可恼也！既说你是金枝玉叶的王女，为何与我配夫妻？如今既已嫁与我，就应该敬他定是奉了父王的旨意，不得不去呀。 赵王，既然东宫太子奉了父王旨意前去拜寿，看将起来就是你父王嘛。 我父王怎么样？ 他虽不能前去拜寿，也要备上一份寿礼，何况是你？ 我又怎么样？ 你是汾阳王的儿媳，我国爱的妻子，你 住口！哼！你国家虽有一小功劳，尽管口出狂言，藐视我王家，若不是我王家的恩泽，哪有你国家父子的富贵？ 呸！你休道国家富贵皆仗义，听我把旧事提一提，我了三军兵办经济，也见得当日天下欢欢喜。你到底江山从父起，多亏那汾阳王国子你。 啊？ 若不是我父子们东逃西扫，我怎不断财产？ 我对你， 你父怎能不忘的？ 我给你大胆！一派狂言是暴的，怎说君是无礼？居功自大，你有法意，你要是君王不起，啊，怪不得你进宫来不得我行君臣礼，怪不得你当时红灯会红衣，你随我进宫去行礼，到父王驾前去敬告的。 休怪你父亲是皇帝，休怪你是公子把人欺。我们也今日要教训你。 我倒要看你怎样的教训。 我不但要教训你，我还要打你。 你打，你打，谅你也不敢打。哼！啊，你真的打我了！哈！你打死我吧，你打死我吧！ 啊！当你我不知礼与不知义，任凭你是金枝玉叶的，打死我来我对不起。我坐江山必容易，一兵文武把谁擒？ 哀乐山造反天下乱，重新唐史前章不知地。 我所以封他千岁封阳王。 公子与他为儿媳。 今日是封阳皇兄寿半期，命太子拜寿伺候礼。 黄昏宴坐后宫园，与万岁对坐同下棋。可恨为太无礼。岂能容他把我欺，我必定进宫去。 哈哈哈哈哈！ 父王，父王，父王啊！女儿受了委屈。 皇儿回宫哭啼啼，打碎了凤冠，撕坏了衣。 哪一个敢来得罪你？父王跟前诉详细。 啊，不要啼哭，慢慢地讲来。 不要啼哭，有话慢慢地讲来。我必出口，泪如雨。 啊，梓童，皇儿往日进宫欢天喜地，今日进宫为何如此模样啊？ 我也不知道啊。皇儿，皇儿休要哭啼啼，有委屈细细诉，哪一个大胆敢欺你？ 这可恨驸马， 啊，怎样？ 回宫叫我去。 啊，梓童，驸马成亲以来，从来不会喝酒啊。 我也知道驸马他从来不会有酒，但不知这酒醉二字从何而起呀？ 母后，父王，驸马他本来是不会饮酒的，招亲之后，他今日一杯，明日一盏，就大大的吃起酒来了。 那他吃酒不吃酒，又与皇儿怎样呢？ 父王。今日是不要王寿诞庆，他要我去拜寿，同王母的。 啊，今日是你公婆寿诞之期，想必你们同去拜寿了。 嘿，还我。 什么？ 在宫中。 做什么？ 与四儿们。 哦，与四儿们一同去了。 与四儿们游玩去了。 啊！今日是你公婆寿诞之期，你却不去拜寿。哼，堂堂皇家之女，难道连这点礼仪都不知道了？ 这，皇家之女连这点礼仪都不知道了。 好不懂事的孩子。知道，你我坐下，不要去催他。 哎呀，父王，哎呀，王寿是二公的，你的皇家讲的是君臣的情，自从传过本天地，君拜臣不可以。 皇儿说话无道理，且听父王讲道理。论起国法儿是君，论家法你是国家的儿媳。你为媳妇应该去拜寿。 拜不得。 你不去拜寿，丧礼。 拜不得，拜不得。 哎呀，我是拜不得。 拜不得。 好，那我由你母后，快带你母后去讲，父王我不爱听你的话。下哉，这还成何体统？母后，论起国法，我家是君，那国家是臣，这个寿岂不是拜不得？ 论起国法，莫要生气，若论家法，那国家是你公的，你是国家儿媳，这个寿应当要拜，真是拜不得。 哎呀，拜不得， 拜不得， 拜不得，母后，你说拜不得。 好好好，你说拜不得，就算拜不得。 既是拜不得，母后，你去父王讲。 你自己去讲。 哎呀，你与我去讲。 哈哈哈，我去，我去。啊，万岁，你就说上一声拜不得，哄得皇儿他不哭了，也可往下问啊。 只要我说上一声拜不得，他就不哭了。哦，不要哭，不要哭，就说拜不得，拜不得。 啊。本来就拜不得。 快往下讲。 父王，他竟敢来不理君臣礼，把王无礼把儿来欺。 他怎样欺你？ 父王，他英雄不过好夫妻。子，我皇儿他虽然不去拜寿，可是他不该要打你我的皇儿来了啊！ 驸马，他尽管打起我的皇儿来了，怎还了得？ 哎呀，不会是轻伤还是重伤？ 哎呀呀，皇儿，你说驸马他打了你，打在哪里？快叫母后观看。 母后，驸马他真的打我了，母后你去还看什么？ 哎，看了伤，你父王可与你做主啊。 母后，一定要看？ 一定要看，在哪里？啊，没有伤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 。啊，万岁，皇儿说驸马真的打了他，打得他浑身上下，上下浑身。 哎呀呀呀，是轻伤还是重伤啊？ 皇儿说有伤，我也没有看见啊。 偌大的年纪，连这点小事都办不了。好，待我亲自来验伤。啊，皇儿。 父王。 驸马打你是轻伤还是重伤？待父王看过，也好与儿做主啊。 父王，方才母后已经看过了，父王你就不要再看了。 母亲，母后看了不算数，父王我一定要看。 什么？父王一定要看？ 要看。 那好，那你去看，看，看。 你看，你看，你看，连一点伤都没有呢。哦，原来你是来说谎的。 哎呀，父王，我虽说没有伤，却实实的被他打了一掌。 小夫妻争吵，乃是常事。你不该进得宫来，就趁遍体鳞伤，搬弄是非，真正的该打。 哎呀，母后。 实实的该打。 啊，你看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 ，被你宠成这个样子。 怎么单是我宠？难道你没有宠他？ 我还能把他宠成这个样子？好，你给我坐下，不要去催他。哦，此话怎讲？好一个小奴才，你们小夫妻争吵，倒也罢了，怎么动不动竟会提起我的江山来了？ 哎呀，是哈，他不该提起父王的江山。 不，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 我这为此降罪于国恩，只恐国子你心生疑念。有道是，小不忍则乱大谋，孤王岂能因小而失大？哈哈哈哈哈哈！啊，梓童。 万岁。 你可记得当年郭皇兄收复两京，下驾封王之事么？ 记得。 那时先王爷曾说，大唐江山有卿在上。哎，先王爷如此说法，那看起来这大唐江山是郭家挣下的。那与驸马又有什么相干呢？ 这大唐江山还是国家赐下的。 哎呀，父王，这大唐江山是先王爷留下的。 分明是国家赐下的，怎么说是先王爷留下的？ 哎呀，留下的， 留下的， 留下的，留下的。 哎，那么由你母后，快对你母后去讲，父王我不爱听你的话。下罪，这成何体统？ 母后，这大唐江山是先王爷留下的。 哎，这大唐江山分明是国家赐下的，怎说是留下的？ 哎呀，留下的， 赐下的， 留下的，留下的，留下的，母后。 好好好，你说留下的，就算留下。 母后，那你对父王去讲。 怎么还要我去讲？ 哎呀，你与我去讲。 真把你宠惯了。 快去。 啊，万岁，你就说上一声留下的，皇儿他就不哭了。 怎么还要我说？哦，是留下的，留下的。 本来就是留下的。父王，你说驸马他该嫁吗？ 论理是不该嫁。 既是论理不该嫁，父王，你就该降罪于他。 本该降罪于他，看在皇儿的份上，也就饶过了。 啊，饶不得！哎呀，父王，饶不得！驸马行凶失天，今日我也怎能把头低？求父王饶与我出气。 你要怎样出气？ 将他打。 啊？ 将他打。不打不打，儿不依。 好，那父王就与你出气。小鬼太无礼，他不该把我的江山的，明日早早上金殿斩了我，哎，与儿出气。 哎呀呀，万岁，小夫妻争吵乃是平常之事，何必这么生气呢？ 此事难道罢了不成？ 哎呀，小人家说错了一句话，也就算了。 哎，哪有这样容易？这什么言语可饶恕？他藐视父王，把皇儿欺，杀了他一来怎个法？那二来也得皇儿再受他的气。 哎呀，你看你父王他真的生气了，我看你怎生得了。啊，万岁呀！皇后回心转意，万岁何必真生气？更何况自从盘古分天地，哪有个岳父占女婿？倒不如明日早早上殿去，将驸马的官职， 把他的官职革去了。 要加升三级皇上的。 哎，这种说话太无礼，不该匹夫也许。小鬼当皇儿，出言无礼，他还怪帝国的江山不过去，我越思越想越有气。也罢，明日早朝，我定要将归。 叫他怎样？ 我要把他千刀万剐，挖剥皮。 啊，哎呀，父王，父王息怒暂消气，你要斩驸马而又挖皮。 方才不是你要我斩他的吗？此刻你还有什么话讲？啊？哼！ 我是话有道理，哪一个岳父占女婿？孩儿你之亲，我说话不知高低。自古道知子莫若父，孩儿的脾气莫过你。 哎，有罪之人怎能加官？ 父王，我驸马身犯那条罪，小夫妻争吵是儿戏。倘若是你当真斩了驸马，留下了儿的终身。 儿的终身有你母儿作伴，儿不必多虑。 啊！我只落得无靠无依。 哈哈哈哈哈！万岁，你到哪里去呀？ 天色不早，到后宫安歇去。 那驸马之事呢？ 明日早朝，孤王自有发落啊。 要将他怎样的发落？ 我看你呀，真是老糊涂！哈哈哈哈哈！ 哎，我啊，哎，我哎，我哎。母后，孤王他要将驸马怎样发落？ 我也不知道啊，这件事都是你自己查出来的呀。 哎呀，母后，倘若驸马真的斩了驸马，儿不依，哎呀，母后啊！小奴才唱下了好天。小奴才。不与我怒气满胸膛。大唐天子隆恩王，发公子与你配成双，君才不必引荐于，已经断大罪的把他赏。 儿情愿娶个庶民女，帝王之女少道理，高挂红灯能进宫，红灯不得入宫里。进宫去先是君臣礼，夫妻娃儿坐后地。儿本是顶天立地男儿汉，哪容忍这门亲？爹爹帮儿上金殿，做个事情到旁观，我对不对？ 你不怕死？ 儿不怕死。 你来看，哎，不是也难偿了许。事情。启奏万岁，汾阳王绑子上殿。 罢驾。好一个老贼，公子你那血泪情在有背里，孤王也知情重于是非，悬赏汾阳王郭子仪。 万岁旨，汾阳王上殿。 领旨。叫回门将儿绑上殿，怎不造成新杀心？儿出头不被罪，不知唐王他意不意？为父这般做顾虑，万岁丞相不肯依，还不与我回下去。是我前堂而用心。哼，郭子仪见驾万岁，臣才该拜寿。 我忙叫皇兄才不起。从今而上今夜，你莫再跪地。人不发，可是君臣是义；人家发，可与你是儿女亲戚。请与孤王迎接亲。皇兄请坐金交椅。 罢了。不明知当的小鬼，我这里假作不知去问子仪。啊，老皇兄，眼脚下绑的是谁家子？ 他就是陈的儿，皇帝的婿。 哎呀呀，不知姑爹是爱婿身犯何罪？儿呐。 万岁呀！奴才就在当公主，祈求皇上开母灵，能听吾王传旨意，小妹们要快快与我来就寝。 且慢，大胆！独不传旨谁敢斩？哪一个敢斩顾爱卿？还不与我松绑！ 是。 谢父王。 谢谢儿吓坏了小顾哎。孤王有话临本营，小夫妻争吵分床事，为什么把我的江山定？论国法本该要将你斩。 你当要斩。 孤王真杀，在于心。 拜谢父王不斩恩。 王与儿下关山去还朝迎。 谢父王，你的喏。 啊，万岁，我儿有罪，只怕儿不该杀啊。 哎呀，老皇兄啊，你我就不必怪这些了。哈哈哈哈哈！龟儿也有孩子亲，小夫妻争吵是常有的。自古道清官难断家务事，何必为他们费心机？你莫道要把驸马斩，你就是动一动他，我也不依。哈哈哈哈！皇兄宽心回府邸，引公子到凤阳王府与皇兄赔 礼。哎呀，急煞老臣了，急煞老臣了。 马上的。 儿臣去见父王万岁。 平身。 谢父王。父王，儿臣有本要奏。 你且奏来。 父王，儿臣与公主成婚以来，宫门外高挂红灯，谁能进宫？后宫不得入内。进宫去先施君臣大礼，然后才能夫妻叙谈。自从皇后以来，恐怕如此不妥吧？ 奴才，难道你方才之言，连君臣大礼都不要了吗？ 儿不管。 父王传旨，从今以后就将宫门红灯、君臣大礼一概免去了。 谢父王。 驸马留伴孤王，皇兄暂且回府，明日命公子到凤阳王府与皇兄赔礼。 臣谢主隆恩。 儿送爹爹。 啊。 驸马，哎。内侍臣。有。 请王后公主出堂。 是。 哈哈哈哈哈哈！哈哈哈哈哈哈！来来来，接上一礼也就好了。来来来啊，接上一礼。 哪个与他接礼？ 我也不接。 哈哈哈哈哈哈！一个大东，一个西，皇家子女怎不争气？倘若不听父王言，莫怪父王要打你。 什么？驸马在后宫还没有打够，父王你还要打？那好，随你打，随你打，随你打。 啊，你看，你看，你看，被你宠成这个样子。 怎么单说是我宠，你就没有宠？ 哎，由他去，驸马听旨。 臣在。 从今以后，父王就把高门红等免去了。 谢父王。 父王，你把什么就免了？ 把高门红等免了，与你有什么相关呢？ 父王，高门红等免不得。 父王说免了就免了。 哎，免了，免了。 免不得， 免得， 免不得， 免得， 免不得，免不得，免不得。 哎，不但把高门红等免去了，就是君臣大礼也免了。 谢父王。 父王，你又把什么就免了？ 君臣大礼免了啊。 哎，父王，高门红等免了就免了，君臣大礼可万万免不得。 哦，为何免不得？ 嘿嗨，我还要威风威风呢。 哦，你还要威风威风啊？ 啊，就留着吧。啊， 我说免了就免了。 哎，免了， 免不得， 免得， 免不得， 免得， 免不得，免不得，免不得，免不得。 哎，驸马。 臣在。 倘若公主再得罪你，我当这天我不怪你。 我有旨将你打。 你要是真的打他，我也不依。当做妻。驸马儿啊，你去他他呀，你谁也不肯把头低，娘他他娘你只能知你是好夫妻，小夫妻相亲相爱是鱼水，爹娘见了多欢喜。好言相劝谁为意？哪一个丈母娘不爱女婿？劝罢了女婿，劝母女。 王儿，为娘今日要教导你，你虽是帝王女，嫁到郭家是儿媳，倘若是你父王受担起，那驸马不来你不依。想想别人再想自己，你不该进得宫来观是非。来来来，夫妻从前和睦邻里，到汾阳再有功德去赔礼。 来来来，只要叫上一声公主。 叫上驸马。 好礼就 好礼啊。 叫一声公主。哼！哼！啊，王儿，快去叫一声驸马。 叫一声公主。 叫不来的。 怎么叫不来的？ 怎么叫不来的？ 驸马。 公主。驸马。 哈哈哈哈哈！驸马听旨。 臣在。 你带领公主到汾阳王府与皇兄赔礼。哈哈哈哈哈哈！ 公主，做什么？ 公主，你在父王跟前，知道让你好他一巴掌啊！ 你在后宫当着我好他一个巴掌， 难道我就打你不得？ 难道我就追你不得？ 是什么话呀？ 打，你打，你打，你打！ 谁舍得打你嘞？喏喏喏喏，驸马也与你赔礼了。 驸马。呀。 不敢，不敢。 啊， 爹娘在上，受我母亲一拜。 红叶就坐。我儿媳大摆酒宴。